మా బేబీకి నెయ్యి ఎప్పటి నుంచి పెట్టచ్చు? నెయ్యి అనేది చాలా చాలా ఇంపార్టెంట్ పార్ట్ ఆఫ్ డైట్ అండి. బేబీకి 6 months 7 months కంప్లీట్ అయిన తర్వాత నుంచి పెట్టే ఫుడ్స్లో అంటే ఇడ్లీ పెట్టినా సరే, రైస్ పెట్టినా సరే, ఎనీ సీరియల్ ఇంట్లో తయారు చేసి నీరు పెట్టినా సరే లైట్గా నెయ్యి యాడ్ చేయడం బేబీ క్యాలరీ ఇంటేక్ని పెంచుతుంది. అంటే బేబీ వెయిట్ పెరగడానికి నెయ్యి బాగా హెల్ప్. చాలా మంది అపోహలు ఉంటాయి, నెయ్యి పెట్టడం వల్ల దగ్గు వస్తుందని, నెయ్యి పెట్టడం వల్ల జలుబు చేస్తుందని, నెయ్యి పెట్టడం వల్ల కఫం వస్తుందని. అట్లాంటివన్నీ నమ్మొద్దు. నెయ్యి ఏం చేస్తారంటే మరీ చల్లగా ఉన్నప్పుడు కాకుండా దాన్ని కొంచెం వేడి చేసి కాచిన తర్వాత నెయ్యి లైట్గా 1 or 2 drops ఆఫ్ నెయ్యి ప్రతి ఫుడ్లోనే యాడ్ చేస్తే మీకు తెలియకుండా క్యాలరీ ఇంటేక్ పెరుగుతుంది. క్యాలరీస్ పెరగడం ద్వారా మీ వెయిట్ గెయిన్ బాగుంటుంది. సో నెయ్యి వల్ల ఉపయోగాలే కానీ నెయ్యి వల్ల నష్టాలు ఏం లేవు. ఈ బేబీకి 6 months కంప్లీట్ అయ్యే నెయ్యి పెట్టచ్చు. ఎవ్రీ డే ప్రతి ఫుడ్లోనూ నెయ్యి యాడ్ చేసుకోవచ్చు. ఇట్స్ వెరీ వెరీ సేఫ్. థ్యాంక్ యూ.